హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కావ్యాస్ కిచెన్. ఈరోజు నేను చికెన్ కర్రీ విత్ బగారా రైస్ ఎలా చేయాలో మీతో షేర్ చేస్తున్నాను. ఇక్కడ నేను ట్రైపాడ్ సెట్ చేస్తున్నానండి. నేను చికెన్కి మరియు బగారా రైస్కి ఎన్ని ఆనియన్స్ పడతాయో అన్ని ఆనియన్స్ కట్ చేస్తున్నానండి. ఇక్కడ నేను 4 ఆనియన్స్ కట్ చేశాను. 5 to 6 పచ్చిమిర్చి కూడా కట్ చేసి పెట్టాను. నేను ఒక బాణీ పెట్టేసి స్టవ్ ఆన్ చేసి బాణీ పెట్టానండి. ఫస్ట్ చికెన్ కర్రీ షేర్ చేద్దాం. ఫస్ట్ నేను బాణీలో ఆయిల్ యాడ్ చేస్తాను. నేను ఆలివ్ యాక్టివ్ ఆయిల్ యూస్ చేస్తానండి. కర్రీకి సరిపడినంత ఆయిల్ మనం యాడ్ చేసుకోవాలి. నేను ఇక్కడ 1 kg తీసుకున్నానండి చికెన్. ఆయిల్ హీట్ ఎక్కే వరకు వెయిట్ చేయాలి. హీట్ ఎక్కగానే ఇప్పుడు మనం దాంట్లో కట్ చేసి పెట్టాం కదా పచ్చిమిర్చి యాడ్ చేద్దాం. పచ్చిమిర్చి వేగే వరకు ఆగి అవి వేగాక అందులో మనం కట్ చేసిన ఆనియన్స్ యాడ్ చేసుకోవాలి. నేను కొన్ని ఎక్కువ ఆనియన్స్ యాడ్ చేస్తాను, గ్రేవీ ఎక్కువ వస్తుందండి. ఆనియన్స్ అన్నీ బాగా కలిసేలా కలిపి ట్రాన్స్పరెంట్ అయ్యే వరకు మనం దాన్ని లిడ్ పెట్టేసి కాసేపు మగ్గనిద్దాం. అలా చేసి ఆనియన్ త్వరగా వేగుతుంది. సరే మనం లిడ్ తీసి చూద్దాము. చూసారా, ఆనియన్స్ కూడా వేగాయి. ఒకసారి బాగా కలిపేయాలి. సరే కలిపేశాక దాంట్లో నేను యాడ్ చేస్తాను పసుపు. 1.5 టేబుల్ స్పూన్ ఆఫ్ పసుపును కూడా యాడ్ చేశాను. పసుపు యాడ్ చేశాక ఒకసారి కలిపేయాలి. ఒకసారి కలిపాక నేను అందులో 1.5 టేబుల్ స్పూన్ ఆఫ్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేస్తాను. అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేశాక పచ్చివాసన పోయే వరకు దాన్ని వేయించాలి. కలిపేసి ఒక 2 minutes అలా వదిలేయాలి. ఇప్పుడు దాంట్లో నేను పావు టీ స్పూన్ ఆఫ్ మెంతుల పొడి యాడ్ చేస్తున్నాను. 2 టేబుల్ స్పూన్ ఆఫ్ ధనియాల పొడి యాడ్ చేసి ఒకసారి కలపాలి. ఇలా ఒకసారి కలిపేసి ఇప్పుడు మనం దీంట్లో కడిగి ఉంచిన చికెన్ యాడ్ చేద్దాం. ఒకసారి చికెన్ని మొత్తం మసాలా అంతా కలిసేలా కలిపేసి లిడ్ పెట్టేసి ఒక ఫ్యూ మినిట్స్ మనము కుక్ చేయాలి. ఒకసారి ఇప్పుడు మనం కలిపేద్దాము. ఒకసారి అలా కలిపేశాక దీంట్లో మనం 2 టేబుల్ స్పూన్స్ ఆఫ్ సాల్ట్ యాడ్ చేద్దాము. మీకు మీ టేస్ట్ తగినంత మీరు యాడ్ చేసుకోండి. అలాగే నేను ఒక 2 to 3 టేబుల్ స్పూన్స్ ఆఫ్ కారం కూడా యాడ్ చేస్తున్నాను. మీరు మీ టేస్ట్కి తగినంత కారము సాల్ట్ రెండు మీకు తగినంత యాడ్ చేసుకోండి. ఒకసారి బాగా కలిపేద్దాము.
ఇలా కలిపేసి లిడ్ పెట్టేసి ఒక 2 to 3 మినిట్స్ అలాగే వదిలేద్దాం. ఒకసారి లిడ్ తీసి చూద్దాము. 2 మినిట్స్ తర్వాత ఇది ఫ్రై అవుతుంది కదా, ఇలా ఆయిల్లో ఒక 5 మినిట్స్ వరకు ఫ్రై అవ్వాలి. ఇలా ఫ్రై అయ్యాక నేను కొన్ని వాటర్ వేడి చేసి పెట్టాను. ఆ వాటర్ని కర్రీలో యాడ్ చేస్తున్నాను. ఒకసారి అలా కలిపేసి దాన్ని అలాగే మగ్గనిద్దాం చికెన్ ఉడికే వరకు. ఇప్పుడు మనము చికెన్ని ఒక 15 మినిట్స్ వరకు ఉడకబెట్టామండి. తర్వాత ఒకసారి లిడ్ తీసి మళ్ళీ ఒకసారి కలుపుకోవాలి. వాటర్ ఉన్నాయి కదా, వాటర్ అన్నీ ఇగ్గే వరకు అలాగే మనం హై టు లో మీడియం ఫ్లేమ్లో పెట్టేసి మనం కుక్ చేసుకోవాలి. ఇప్పుడు నేను దీంట్లో 2 టేబుల్ స్పూన్స్ ఆఫ్ మసాలా యాడ్ చేస్తున్నాను. గరం మసాలా యాడ్ చేశాక నేను దీంట్లో కట్ చేసి ఉంచిన కొత్తిమీరని కూడా యాడ్ చేస్తున్నాను. ఇప్పుడు ఒకసారి బాగా కలిపేసి ఇంకొక 5 to 10 మినిట్స్ మనం అలాగే ఉడకనిద్దాము. ఇప్పుడు 5 to 10 మినిట్స్ వరకు మన చికెన్ బాయిల్ అయిందండి. ఆల్మోస్ట్ మన కర్రీ అయిపోయింది. చూసారా, ఆయిల్ కూడా బయటకు వచ్చేసింది. ఇప్పుడు మన చికెన్ కర్రీ రెడీ అయిపోయింది. స్టవ్ ఆఫ్ చేసేసి పక్కన పెడదాము. ఇప్పుడు మనం బగారా రైస్కి ప్రిపరేషన్ చేసుకుందాము. దానికోసం నేను బాణీ పెట్టి దాంట్లో నేను ఆయిల్ వేసాను. దాంట్లో 2 to 3 టేబుల్ స్పూన్స్ నెయ్యి కూడా యాడ్ చేశాను. ఇది ఆప్షనల్ అండి, అది మీ ఇష్టం. తర్వాత దాంట్లో నేను లవంగాలు, ఇలాచీ, దాల్చిన చెక్క, షాజీరా అన్ని మసాలాలు యాడ్ చేశానండి. తర్వాత నేను దాంట్లో బిర్యానీ పువ్వు, బిర్యానీ ఆకు కూడా యాడ్ చేశాను. అవి కాసేపు వేగనివ్వాలండి. అవి వేగాక ఇప్పుడు మనం దాంట్లో కట్ చేసి ఉంచిన పచ్చిమిర్చిని కూడా యాడ్ చేద్దాము. పచ్చిమిర్చి వేగాక దాంట్లో కట్ చేసి ఉంచిన ఆనియన్ కూడా యాడ్ చేస్తాను. ఆనియన్స్ని బాగా కలపాలి. ఆనియన్స్ అన్నీ బాగా వేగాలండి. అవి అలా వేగాక మనం దాంట్లో కట్ చేసి కడిగి ఉంచిన పుదీనా కూడా కట్ చేశాను. పుదీనా కూడా యాడ్ చేద్దాం. పుదీనా అంతా వేగాక ఇప్పుడు మనం దాంట్లో అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేద్దాం. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయే వరకు వేయించాలండి. నేను వీడియోని ఫాస్ట్ ఫార్వర్డ్లో పెట్టానండి, లెంత్ ఎక్కువ అవుతుందని. ఇది ఇలా వేగాక ఇందులో నేను 2.5 గ్లాసెస్ ఆఫ్ రైస్ తీసుకున్నాను. దానికి సరిపడినని 4 గ్లాసెస్ ఆఫ్ వాటర్ని యాడ్ చేస్తున్నాను. ఇప్పుడు కొత్తిమీర కట్ చేసి ఉంచిన కొత్తిమీరని మరియు సాల్ట్ని కూడా యాడ్ చేస్తున్నాను, రైస్కి సరిపడినంత సాల్ట్ని. ఇప్పుడు మనం వాటర్ పోసి పెట్టాం కదా, ఇప్పుడు అవి మరిగాయండి. దాంట్లో మనం నానబెట్టి ఉంచిన రైస్ని యాడ్ చేద్దాం. రైస్ని నేను ఒక 1/2 అవర్ వరకు నానబెట్టాను. రైస్ని మనం దాంట్లో యాడ్ చేద్దాం. రైస్ అంతా యాడ్ చేసేసి ఒకసారి కలిపేసి మనం లిడ్ పెట్టేయాలండి. లిడ్ పెట్టేసి ఒక 10 మినిట్స్ వరకు ఇలా కుక్ చేశానండి. వాటర్ అన్నీ వెళ్ళిపోయాయి కదా. ఇప్పుడు స్లో ఫ్లేమ్ పెట్టేసుకొని మనం లిడ్ పెట్టేసి దమ్ పెట్టాలండి. రైస్ని వాటర్ అన్నీ పోయే వరకు మనం రైస్ని ఉడకనివ్వాలి. 15 మినిట్స్ అయిందండి. తర్వాత రైస్ వాటర్ అన్నీ వెళ్ళిపోయాయి. మన రైస్ ఆల్ ప్రిపేర్ అయిపోయింది. అంతే అండి, మన బగారా రైస్ రెడీ అయిపోయింది.
నేను బగారా రైస్ అండ్ చికెన్ కర్రీని సర్వ్ చేసుకున్నాను విత్ ఆనియన్స్ అండి. చాలా టేస్టీగా ఉంది, మీరు కూడా ట్రై చేయండి.